코가 크면 코골이를 심하게 할까? 코가 크다고 해서 코를 크게 곤다는 말은 틀린 내용입니다. 코골이는 코에서 나는 소리가 아니라 기도가 좁아서 떨리는 소리입니다. 이렇게 코를 너무 심하게 골아서 주변 사람들이 힘들어할 정도면 수면무호흡증을 의심해봐야 합니다. 수면무호흡증은 기도가 좁아 공기가 제대로 통과하지 못해 호흡이 빈번하게 정지되는 증상을 말합니다. 이를 그대로 방치하면 뇌가 제대로 자지 못하게 되고 결과적으로 단기 기억을 장기 기억으로 전환하지 못하게 되며 그로 인해 학습 능력뿐만 아니라 일상생활에도 큰 지장을 주게 됩니다. 그뿐만 아니라 뇌졸중, 비만, 고혈압 등을 유발할 수 있으며 이런 경우에는 수면다원 검사를 해보는 것이 좋습니다. 따라서 코가 크다고 해서 코를 크게 골지는 않으며 코골이와 코의 크기는 전혀 상관이 없습니다. 다만 코골이 증상이 심하다면 수면무호흡증이 의심되니 이비인후과를 방문해보는 것이 좋습니다.